냉정역 근처에서 진짜 숨은 맛집을 찾았어요. 바로 여기 참나무 장작구이 누룽지 통달기예요. 100% 참나무로만 구워서 고소한 향이 입안 가득 터져요. 기름기 쏙 빠지고 속살은 부드럽고 촉촉해요. 근데 여러분 여기서 진짜 대박 포인트. 매주 수요일엔 생맥주가 무한 리필, 시간 제한도 없고 단돈 5,000원이라니 말이 되나요? 장닭 한 마리에 시원한 맥주 한 잔이면 스트레스 싹 풀려요. 참나무 향 은은하게 퍼지고 고소함이 맥주랑 찰떡궁 합이에요. 다양한 리뷰 이벤트도 진행 중이니 꼭 오시는 걸 진짜 추천해요.